วัดใกล้ๆ บ้านแม่นุชก็สิมีบุญใหญ่เนาะจ้าพี่น้อง นั่นก็คือบุญกฐินสามัคคีเนาะจ้า จัดอยู่ที่วัดใกล้ๆ บ้านแม่นุชนี่ล่ะ ปีนี้แม่นุชได้รับการสนับสนุนจากผู้ใหญ่ใจดีเนาะจ้า เฮ็ดกฐินโรงทานลูกชิ้นทอดเนาะจ้าพี่น้อง แม่นุชก็ไปจัดซื้อจัดหาลูกชิ้นมา 30 โลเนาะจ้า แม่นุชกับพ่อบ้านก็เลยพากันไปเตรียมไว้ตั้งแต่วันเสาร์ อันนี้เป็นคลิปตั้งแต่วันเสาร์เนาะจ้า วันเสาร์ที่ 18 ตุลาคมเนาะจ้า แม่นุชไปซื้อของมาเตรียมไว้เพื่อที่จะเฮ็ดโรงทานบุญกฐินในวันที่ 19 วันอาทิตย์ที่ 19 ตุลาคมเนาะจ้า อันนี้ก็เป็นการดองคลิปเนาะพี่น้อง บ่ได้ลงมื้อต่อมื้อเนาะจ้า ยากอิหยังดอก ยากคักยากแน่ อันนี้ก็สิเป็นองค์กฐินเนาะจ้าพี่น้อง มีผลไม้ โอ้ หลากหลายชนิดมากเลย มีแต่หน่วยใหญ่ๆ พุ้นน่ะ เบิ่งแน่ อันนี้ก็สิเป็นชาวบ้านเนาะจ้า เพิ่นเอามาใส่องค์กฐินเนาะจ้า ทำบุญนำกัน อันนี้ก็สิเป็นองค์กฐินด้านนอกศาลาเนาะจ้าพี่น้อง โอ้ย หลากหลายมากเลย ผลหมากรากไม้ รับบุญนำกันเด้อจ้า 1 ปีมี 1 ครั้งจ้า